ఫ్రెండ్స్ అందరూ ఎలా ఉన్నారా, బాగున్నారా? హాయ్, ఐ లవ్ యూ. అండ్ ఈరోజు అందరికీ నమస్కారం అనమాట. ఈరోజు వీడియోకి అయితే ఏంటంటే లెజెండరీ బండిల్ అయితే మనకైతే వచ్చింది. ఆ లెజెండరీ బండిల్ మనం వాడాలా వద్దా, అది కొనాలా వద్దా, దానికి ఎన్ని డైమండ్స్ పడుతుంది అనేది ఈ వీడియోలో తెలుసుకోవచ్చు. అండ్ లెట్స్ స్టార్ట్ అవర్ వీడియో. గాయస్, లెజెండరీ బండిల్ అయితే నాకైతే బాగానే నచ్చింది. ఇదైతే యానిమేషన్స్ అయితే ఎర్ర కుమ్మేసింది. కోబ్రా బండిల్కి అయితే కన్నా కొంచెం సూపరే. అంటే ఈ బండిల్ అయితే ఇప్పుడు తీసుకోవడం అయితే అనవసరం. నేనైతే ఫస్ట్ అయితే ఒక స్పిన్ అయితే ఆల్రెడీ వేసేసాను. నాకు తెలియకుండా అది గుర్తొచ్చింది. అయ్యో, అనవసరంగా స్పిన్ అయితే వేసాను. ఎందుకంటే ఈ స్పిన్ వేయడం వల్ల నాకైతే ఎటువంటి యూజ్ లేదు. గ్రానైడ్ అయితే ఇచ్చాడు. అండ్ ఈ స్పిన్ వేసిన తర్వాత గుర్తొచ్చింది ఏంటంటే, ఓ మళ్ళీ ఈ బండిల్ పోయే డేకి రిటర్న్ వస్తుందని నాకైతే అర్థమైంది. ఏంటంటే కోబ్రా బండిల్ కూడా అలాగే రిటర్న్ ఇచ్చాడు. దీన్ని కూడా ఇచ్చే ఛాన్స్ ఉంది. అప్పుడు అదైతే ఇప్పుడు స్పిన్ వేసామనుకోండి, మనకైతే చాలా డైమండ్స్ అయితే పట్టేస్తుంది. సుమారుగా 10,000 డైమండ్స్ అయితే పడుతుంది. అది ఆ తర్వాత మనకైతే రిటర్న్ వచ్చినప్పుడు అయితే మనమైతే స్పిన్ వేస్తే మనకైతే అంత డైమండ్స్ అయితే పట్టదు అనమాట. కేవలం నాకు తెలిసి ఎంత పడుతుంది అంటే ఒక 5,000 డైమండ్స్ అయితే పడుతుంది అది రిటర్న్ వచ్చిన తర్వాత. దీని ఎమోట్లు ఏంటి, దీని అయితే ఎర్ర కొమ్మేసింది అనమాట. ఈ బండిల్లో కేవలం నచ్చింది ఏంటంటే దాని ఒక హెయిర్ స్టైల్, దాని ఒక టీషర్ట్ అంతే. దాని గురించి ఏమీ బాగోలేదు. కానీ ఎమోట్స్ అయితే సూపర్ అప్ప. ఎమోట్స్ అంటే దాని అబ్బా సూపర్. మీరైతే ఇప్పుడు తీసుకోవాల్సిన అవసరం లేదు దీని బండిల్ని అయితే. నెక్స్ట్ టైం అయితే తీసుకోవడం అయితే మంచిది అనిపిస్తుంది, అంటే రిటర్న్కి వచ్చినప్పుడు. అందుకే గాయస్, అసలు చూసినట్లయితే 4,000 డైమండ్స్కి 4,000 రూపీస్కి 5,000 ఇస్తున్నాడు. అందుకే మీరు కొంచెం ఆలోచించండి ఏదైనా తీసుకునే ముందు. అండ్ అప్పుడిప్పుడు తిప్పేకండి. అండ్ మనకైతే టాప్అప్ కూడా మార్చే ఛాన్స్ ఉంది. అండ్ మనమైతే తీసుకోగలరు ఏంటంటే 2,000 డైమండ్ 1,600 కొంచెం చూడండి, అది తీసుకోగలరు మీరు. అది టాప్అప్ ఈవెంట్ రిటర్న్ వచ్చినప్పుడు. టాప్అప్ ఈవెంట్ అంటేనేంటి, ఇది బోయాడే వచ్చినప్పుడు. అంటే ఈవెంట్లు అయితే మాత్రం చూసినట్లయితే చాలా అయితేనే ఇచ్చాడు. ఈవెంట్లు అయితేనే ఇక్కడ చూసినట్లయితే మనకైతే ఇది 2 క్యారెక్టర్స్ అయితేనే అండ్ కార్ స్కిన్ కూడా ఇస్తున్నాడు ఈ సిల్వర్ టోకెన్కి. అండ్ ఈ క్యారెక్టర్స్ ఈ సిల్వర్ టోకెన్స్ ఏ విధంగా తీసుకోవాలన్నది కూడా చెప్తానండి. రెడీమ్ అయితే ఉంటుంది అనమాట. నెక్స్ట్ వీడియోలో చెప్తాను. అండ్ ఇదైతే ఎలిట్ పాస్ 5 అమౌంట్ ఏమనుకుంటున్నాను నేనైతే. సూపర్ అయితే రిటర్న్ ఇచ్చాడు. అండ్ 3,000 టోకెన్స్ అయితే ఇస్తున్నాడు అనమాట. ఇక్కడ అయితే ఇది లెవెల్ టోకెన్స్ అనమాట, క్యారెక్టర్ టోకెన్స్ అనమాట. అండ్ గ్లోవల్ స్కిన్, గన్ స్కిన్ పర్మనెంట్ ఉంటుంది అయితేనే. అండ్ ఇవి కూడా ఏ విధంగా తీసుకోవాలని నేనే చెప్తాను. ఇంకా నాట్ స్టాప్ ఉంటుంది. అండ్ మనమైతే ఇక్కడ 6K లైవ్ అన్నది వీక్షించాల్సి ఉంటుంది. అంతే గైస్, మీరందరూ అయితే మీరు ఇవన్నీ తీసుకోగలరు. అండ్ నాకైతే కేవలం అయితే గ్లోవాల్ అండ్ అమౌంట్ మంచిగా అనిపిస్తుంది. గైస్, మీరైతే వీడియోని సబ్స్క్రిప్షన్ కామెంట్ ఇంకా ఇలాంటి వీడియోస్ మీకోసం తీసుకుంటూ వస్తాను అనమాట గైస్. ఓకేనా గైస్, ఇవన్నీ తీసుకోవచ్చు. అండ్ నెక్స్ట్ వీడియోలో చెప్తా. ఓకేనా, అప్పుడు వేచి ఉండండి మీరు. అందుకే సబ్స్క్రైబ్ చేసుకుని ఉంటే మీకు ఇంకా బాగుంటుంది. అంటిల్ దెన్, బాయ్ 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 బాయ్.